జయశంకర్ భూపాలపల్లి జిల్లాలో నకిలీ డాక్టర్ నడుపుతున్న క్లినిక్ పై తెలంగాణ డ్రగ్స్ కంట్రోల్ అడ్మినిస్ట్రేషన్ అధికారులు దాడులు నిర్వహించారు. చిట్యాల మండలం జడలపేట గ్రామంలో అర్హత లేని వ్యక్తి వైద్యుడిగా వ్యవహరిస్తూ క్లినిక్ నడుపుతున్నట్లుగా సమాచారం అందడంతో అధికారులు ఆకస్మిక తనిఖీలు చేపట్టారు. ఈ దాడిలో యాంటీబయాటిక్స్, స్టెరాయిడ్స్ సహా సుమారు 50 రకాల మందులను స్వాధీనం చేసుకున్నారు. స్వాధీనం చేసుకున్న మందుల విలువ సుమారు 45,000 రూపాయలుగా ఉంటుందని అధికారులు వెల్లడించారు. అర్హత లేని వ్యక్తులు యాంటీబయాటిక్స్, స్టెరాయిడ్స్ వంటి మందులను విక్రయించడం ప్రజారోగ్యానికి ప్రమాదకరమని డ్రగ్స్ కంట్రోల్ అధికారులు హెచ్చరించారు. ఈ ఘటనపైన కేసు నమోదు చేసి మరింత లోతుగా దర్యాప్తు కొనసాగిస్తున్నట్లుగా అధికారులు వెల్లడించారు.